안녕하세요. 소아청소년과 전문의 하정우입니다. 최근 코로나가 대유행하면서 코로나에 걸려 격리가 해제된 후에도 기침을 계속하는 아이들이 많습니다. 코로나 나와도 한동안 기침해도 별 문제가 없다고 생각하는 분들도 있지만 아이들은 그렇게 단순하게 생각해서는 곤란합니다. 오늘은 코로나 걸린 후 기침이 오래가는 이유와 어른들과 다른 점과 기침을 계속하면 격리를 돼야 하는지, 그리고 아이들 기침이 오래 갈 때 두고 봐서는 안 되는 이유와 대처 방안 등에 대해서 상세하게 말씀을 드리겠습니다. 우리나라에서 최근 대유행하는 코로나는 오미크론과 스텔스 오미크론이 주를 이루는데 주로 상기도 감염을 일으킵니다. 하지만 이 역시 하기도 감염을 전혀 일으키지 않는 것은 아닙니다. 그래서 코로나 격리가 끝난 후에 기침을 하는 경우 소아과사의 진료를 받고 폐렴이나 호흡기 합병증이 생긴 것은 아닌가 확인하는 것이 중요합니다. 특히 어린 아기들은 합병증이 생겨도 잘 표시가 나지 않고 부모가 알아차리기 힘든 경우도 있기 때문에 증상이 있는 경우 소아과사의 진료를 받고 확인하는 것이 안전합니다. 그리고 소위 말하는 롱코비드 호흡기 합병증의 일부분으로 기침을 지속하는 경우도 있을 수 있기 때문에 기침이 오래 가는 경우는 소아과사의 진료를 받는 것이 안전합니다. 예전에는 롱코비드는 아이들에게 잘 생기지 않는다라고 알려졌으나 오미크론이 유행하면서 아이들에게도 롱코비드가 몇 배나 더 많이 발생하고 있기 때문에 어른들보다는 적지만 아이들은 롱코비드가 잘 안 생긴다라고 말할 수는 없는 것이 현실입니다. 물론 감기나 세기관장 같은 호흡기 질환과 마찬가지로 코로나에 걸린 경우에 병의 급성기가 지나서도 한동안 기침을 오래 지속하는 경우가 흔합니다. 이건 코로나를 앓는 동안 손상받은 점막 상피세포가 시간이 지나면서 회복되는데 이때 점막이 예민해져서 조그만 자극에도 민감하게 반응할 수 있는데 그 결과가 기침을 지속적으로 하는 겁니다. 쉽게 이야기해서 상처난 곳에 딱지 생기면 아무리 떼지 말라고 해도 가려워서 아이들이 손대고 떼는 것과 마찬가지입니다. 점막도 회복기에 가려워지고 아이들은 긁는 대신 기침을 한다고 생각하시면 됩니다. 상처난 곳에 지물이 나듯이 손상받은 호흡기 점막 세포들은 자극에 민감하게 반응해서 분비물도 증가해서 가래가 끓고 숨쉬는 것이 좀 곤란해질 수 있습니다. 이런 경우는 소아과의 진료가 도움이 될 겁니다. 그리고 요즘 거리두기가 완화되면서 2년 동안 감기가 거의 걸리지 않아서 감기에 대한 면역이 잘 생기지 않은 아이들이 많습니다. 그래서 이제는 거리두기가 완화되니까 감기에 걸려오는 아이들도 늘고 있습니다. 코로나에 걸렸다고 감기 같은 호흡기 질환에 걸리지 않는 것은 아니기 때문에 기침을 지속적으로 하는 경우는 감기에 잘 걸리지 않는 어른들과는 달리 또 다른 호흡기 질환에 걸린 것은 아닌가 확인할 필요가 있습니다. 코로나 이후 기침이 지속된다면 다 코로나 때문이라고 생각해서는 곤란하다는 이야기입니다. 격리기간 끝난 후에는 기침을 계속해도 특별한 경우가 아니라면 격리를 연장해야 하는 것은 아닙니다. 바이러스는 격리기간이 끝난 후에는 기침을 한다고 해도 바이러스가 나와서 남들에게 전염시키는 것도 아닙니다. 그럼 아이들이 기침을 계속하게 되면 어떻게 해야 될까요? 아이들이 코로나 걸린 후에 기침을 계속하는 경우는 소아과사의 진료를 받는 것이 안전합니다. 만 5세 이전의 아이들은 기침을 한다고 종합감기약이나 기침을 줄이는 약을 함부로 사용하는 것은 권장되지 않습니다. 기침을 하는 것이 코로나 때문인지 아니면 폐렴 등의 합병증 때문에 생긴 것인지 아니면 다른 호흡기 질환에 또 걸린 것은 아닌지 확인하고 소아과에서는 진찰 소견에 따라서 치료를 해주실 겁니다. 코로나 격리 후 기침을 한다고 가슴 엑스레이를 꼭 찍어봐야 하는 것은 아닙니다. 진찰하고 필요한 경우는 가슴 엑스레이를 찍거나 큰 병원을 의뢰해 주실 거지만 이런 경우는 아이들이 코로나 경우는 흔치 않을 겁니다. 기침을 하는 경우 수분을 충분하게 섭취하는 것이 중요한데 특히 물을 많이 먹는 것은 가래를 묽게 하는 효과가 있을 뿐 아니라 호흡기 점막이 민감해지는 것을 줄여주는 효과도 있습니다. 특히 아침에는 밤새 빠져나간 수분 보충이 중요하기 때문에 아침 일어난 후에 물을 충분히 먹이는 것이 좋습니다. 기침을 할 때는 집이 건조해지지 않게 가습기를 사용하는 것도 좋은데 그게 힘들면 젖은 수건이라도 방에 널어두는 것이 좋습니다. 가습기 청소는 잘 해야 한다는 점 잊지 마시고요. 먼지도 적은 것이 좋은데 공기청정기가 도움이 될 겁니다. 그리고 수시로 방을 물걸레로 닦고 환기를 시켜주는 것도 좋고요. 기침이 심하다고 아이들에게 소금물 가글 하는 것은 권장하지 않습니다. 음식을 골고루 잘 먹는 것도 좋습니다. 잘 먹으면 병을 이겨내는 데도 도움이 됩니다.
이런저런 이유로 우유나 고기를 먹이지 않는 것은 도움이 되지 않습니다. 이런 사람들 제법 있습니다. 기침약을 먹는 중에도 우유 먹어도 되고 고기 먹어도 상관없습니다. 푹 쉬게 하고 무리하지 않는 것이 좋습니다. 잠도 일찍 자고 푹 자게 하는 것이 회복에 도움이 됩니다. 간혹 기침을 줄여준다는 민간요법을 사용하시는 경우도 있는데 이 역시 건강하지 않습니다. 합병증이 생긴 경우나 다른 호흡기 질환이 생긴 경우는 병이 더 심해질 위험성도 있기 때문입니다. 자극이 되니까 기침을 더 심하게 해서 이물감을 떨쳐내려고 하는 아이들도 있는데 기침을 더 심하게 하면 호흡기가 더 민감해져서 기침이 더 오래 더 심하게 할 수 있는 악순환이 생길 수 있기 때문에 주의해야 됩니다. 이런 경우는 따뜻한 물을 충분히 먹이는 것이 도움이 될 수 있습니다. 코로나가 끝난 후 기침을 계속하는 경우 소아과 진료를 받는 것이 좋습니다. 약을 먹이는 도중이라도 기침이 많이 심해지거나 기침할 때 피가 나오거나 가슴이 아프거나 숨이 찬 경우는 소아과 의사의 진료를 다시 받는 것이 좋습니다. 코로나는 격리기간이 끝났다고 다 끝난 것은 아닙니다. 기침이 오래 갈 수도 있고 코로나 이후 롱 코비드라고 부르는 장기 합병증도 점점 더 증가되고 있는 것이 현실입니다. 다음 영상에서는 최근 점점 더 증가되고 있는 아이들의 롱 코비드에 대해서 좀 상세하게 설명을 드리겠습니다.